ส่วนตัวนี้เป็นเดลีค่ะเพื่อนๆ ตัวนี้เป็นดอกเดลีเนาะ นี่เขาออกดอกมาสวยงามมาก นี่คือกวักเดลีนะคะ ตัวนี้ก็อยู่ในตระกูลนางกวักคือกันพี่น้องจ๋า ดอกมันออกมา ดูดอกเขา ดูดอกเขาสิเพื่อนๆ นี่ ตัวนี้ก็คือเขาจะบานเต็มที่แล้วนะคะเนี่ย ตัวนี้เขาจะบานเต็มที่แล้ว นี่ สวย มันจะเป็นหน้าที่เขาออกดอกหรือเปล่า เพราะว่ามันจะเป็นปลายฝนต้นหนาว เป็นหน้าที่ดอกไม้ออกดอกเนาะพี่น้อง แต่ว่าเดลีอยู่นี่อะ เพิ่นจะออกดอกได้ตลอดทั้งปีค่ะ ออกดอกได้ตลอดทั้งปี สวย ส่วนตัวนั้นเป็นดอกเล็กเขาที่เขากำลัง นี่กำลังออก นั่น ตัวนี้กำลังจะบาน ตัวนี้กำลังจะบาน สวยงามตามท้องเรื่อง นี่ ส่วนถอยมาตัวนี้บ้าง นี่ตัวนี้ ดู มีแนวมาเจาะเพิ่น ไม่รู้ตัวอะไรมาเจาะ มากินเนาะ แต่ส่วนมากก็จะเป็นหอยทากอะพี่น้อง หอยทากชอบมาก กินได้ทุกอย่าง ตัวนี้เพิ่นจะแก่แล้ว นี่ แต่สีเขาก็สวยไปอีกแบบหนึ่งนะคะ นี่ ตัวนี้เพิ่นดอกเพิ่นออกมาดนแล้ว เพิ่นก็แก่แล้วนะคะ นี่ สวย ขยายพันธุ์ด้วยการแยกหน่อ ตัวนี้ขยายพันธุ์ด้วยการแยกหน่อนะคะ เป็นกระถางใหญ่เติบอะพี่น้องจ๋า กระถางใหญ่มากตัวนี้ นี่ จะอยู่นำกันกับค้างคาวดำเนาะ มีคนบอกว่าให้จุดธูปขอหวย แต่บ่เคยขอเพิ่นจักเทื่อ บ่เคยขอพี่น้อง ปลูกไว้ถ้าเบิ่ง ปลูกไว้ถ้าเบิ่งก็บ่เคยเสี่ยงโชคกับเพิ่นจักเทื่อนะคะ แต่ก็มีคนเคยบอกว่าให้ลองเสี่ยงโชคกับเพิ่นเบิ่ง เวลาเพิ่นออกดอกหลายๆ เนาะ ปลูกไว้เสริมดวง เสริมบารมี เป็นตระกูลนางกวักนะคะ เป็นไม้มงคล ที่ควรมีไว้ติดบ้านติดเรือนนะคะเพื่อนๆ กวักเดลี เป็นไม้ตระกูลนางกวักนะคะ นี่ ปลูกไว้เสริมโชค เสริมลาภ นี่ มันเป็นความเชื่อส่วนบุคคลเนาะพี่น้อง ความเชื่อส่วนบุคคลนะคะ แล้วแต่ใครจะเชื่อ แต่ที่บ้านนะปลูกต้นไม้ไว้ก็เพื่อดูสวยงาม ปลูกเป็นไม้มงคล เพื่อเสริมบารมี เสริมโชคลาภอะไรของ นี่นะคะ แค่สวย เวลาเขาเห็นดอก เห็นเขาออกดอกมาแบบนี้ก็ดูแล้วมีความสุขอะ สุขกายสุขใจนะคะ เห็นเขางอกงาม เห็นเขาออกดอกมาก็ชื่นตาชื่นใจ แค่นี้ก็พอแล้วนะคะ นี่ สวยมาก สวยมากจ้ะเพื่อนๆ จ๋า เอาใบแรงๆ จักหน่อยเนาะพี่น้อง แล้วจะแยกกระถางเพิ่น แยกเพิ่นออกได้หลายๆ เนาะค่ะ นะคะ ให้เขาออกดอก ให้เขาออกดอกให้ดู อบมาก เวลาเขาออกดอก สวย อยู่ติดๆ กันเลยกับตัวนี้ นี่ก็คือค้างคาวดำ ต้นใหญ่ ค้างคาวดำของเขาก็จะต้นใหญ่มาก นี่ก็คือความสุขของคนที่ปลูกต้นไม้ เวลาเห็นดอกเขาออกมาสวยอย่างนี้ก็สุขใจแล้วนะคะเพื่อนๆ ถ่ายเข้าไป